녹화 시작. 저 콘텐츠 할게요. 물 좀 마시고 할까? 물 좀 가져올게요. 대본 따위 없다. 대본 따위 없다. 근데 노래가 없으니까 심심한데? 인사를 해야 되나? 인사를 막 해야 돼요? 아씨 오글거려. 해야 돼요? 아, 네, 알겠습니다. 시작해볼게요. 아, 어떤 식으로 해야 되지? 배운 변태? 근데 흐티스가 있나? 여기에 지금? 흐티스가 있나? 아, 있어? 오케이. 아, 어떻게 해야 돼? 아, 안 나와. 아, 안 나와. 어떡하지? 오프닝 만들자고? 아, 이런 거 너무 못하겠어. 해야지. 인기 많아지라고 해야지. 1000명 찍어야지 바로 해. 그냥 해. 아씨. 녹음으로 하면 안 돼요? 안녕. 나 왜 이렇게 이런 거 못할까? 왜 욕해요? 욕하지 마요. 자. 안녕하십니까. 오늘은 명조 린네로 알아보는 갸루 사용법에 대해서 흐티님이 써주신 카페 글을 제가 참고해서 린네를 배워보도록 하겠습니다. 자, 우선은 흐티즈의 글을 한번 읽어볼 건데요. 공부 on! 이상할 정도로 비수기에도 바쁘게 살다 린네 픽업 기간에 맞춘 공략 업로드마저 늦어버렸다고 합니다. 허겁지겁 린네 분석 후 린네를 어떻게 쓸지 고민 중인 띵봉이들에게 바친다. 늦은 만큼 거두절미하고 곧바로 시작하겠습니다. 린네의 예쁜 얼굴이 보이네요. 오늘의 공략은 겉보기와는 전혀 달랐던 오타쿠에게 상냥한 갸루. 근데 린네가 갸루 컨셉인가? 약간 갸루 느낌이 있긴 하긴 하고 뭐 그런 것 같네요. 물론 방은우는 전혀 오타쿠 아니고 오히려 외모를 본다면 린네가 상냥해질 수밖에 없는 초식이다만 그건 제쳐두고 어찌됐든 린네의 이미지는 처음 공개됐을 때와 달랐다는 거다. 진짜? 이건 몰랐는데? 처음이랑 달라? 이게 처음 이미지인가? 린네 회절 속성, 하이브리드 포지션, 그리고 관점
성우는 최현지 성우님이라고 하시네요. 라하이로이와 함께 등장하신 린네짱. 왜 갑자기 린네짱이야? 사실 린네짱은 스토리를 보면 알겠지만 이러고 쓰려다가 스포일러 같아서 그만두기로 하고 린네의 필드 모션을 보면 상당한 특이점을 발견할 수 있는데 특이점이라기보다는 기시감이라고 해야 더 잘 이해할 원붕이들이 있을 것이다. 린네는 알다시피 필드나 전투 모션 중에 스케이트보드를 타고 다니거나 그래피티로 길거리 예술이랍시고 여기저기 냅다 라카를 뿌리고 다니는 이건 무슨 행동이지? 땡땡대? 동땡땡대? 동네 동덕? 동 뭐지? 라하이로의 지역 특성이지만 갑자기 오두방구를 소환해 라카 땡땡을 시전하는데 어디선가 많이 본 그런한 해당 글은 크로게임즈 측의 조치로 임시 작성 중지 및 삭제되었습니다. 어쨌든 방금 전에 해프닝은 기억에서 지우고 본격적으로 우리 실론인의 린네 공략을 시작해보도록 하겠다. 그리고 린네 포지션을 보면 하이브리드라고 되어 있긴 한데 일단은 서브딜러 쪽으로 많이 활용해주는 편이 좋다고 하네요. 특히 해방 부스트를 달고 있기에 공명 해방 딜러와 함께 사용해주면 좋다고 합니다. 첫 번째 조화도 라하이로이를 넘어오면서 생긴 개념인데 어떤 개념이냐? 제냐타 신나라 까먹는 소리? 그냥 간단하다고 하네요. 몹에게 조화도가 있고 그걸 파괴하는 특수 모션이 있고 조화도를 파괴하면 어쨌든 딜하는데 좋아지고 편해진다는 걸로 알고 있으면 된답니다. 앞으로 나올 라하이로의 공명자들은 전부 조화도와 관련된 어떤 메커니즘을 갖고 나올 테니 그냥 이런 게 있구나만 알고 있으면 될 듯 합니다. 자, 두 번째로 린네 메커니즘. 역시 신지역에 처음 나오는 신캐다 보니 뭔가 많고 복잡할 것 같지만 실제적으로는 매우 간단합니다. 여기 사진에 보이는 최고 속력 계기판을 전부 채우는 것을 목표로 하면 됩니다. 채우는 방법은 이젠 말해도 알작딱할 수 있지. 근데 우리가 알던 방법으로 게이지를 채우기 시작한다면 저 최고 속력 계기판이 아니라 중간에 있는 노란색 게이지가 먼저 찰 것이다. 그럼 저 노란색 게이지를 일반 공격을 꾹 누르는 것을 통해 최고 속력 계기판으로 충전시켜주면 된다. 최고 속력 계기판이 가득 찼다면 점프 3번을 조지고 낙공을 조진 후 공명자를 변경해주면 된다고 하네요. 아니 그럼 궁은 언제 써요? 변주로 바로 나오자마자 쓰시면 된답니다. 요약! 린네는 상리오나 윤호, 공명해방 딜러와 함께 쓰면 좋다고 해요. 변주, 궁, 2, 평국, 마리오식 3단 점프, 낙공, 반주 3. 덜 할 요약이 없다. 참고로 린네는 스케이트 상태에서 회피를 꼭 누르면 은신이 가능하다고 하네요. 왜 이렇게 공략이 건성이냐면 린네를 뽑지 않았기 때문이나? 지금 안 뽑았어요? 사실 필자는 린네보다는 다음에 픽업할 투명 다리 모니의 센세를 뽑을 예정이기 때문에. 헉, 진짜요? 그러면 제가 이제 린네를 한번 연습해 보도록 하겠습니다. 린네를 한번 본격적으로 연습을 해봅시다. 재밌겠군. 노래 틀면 안 되나? 노래 틀고 싶은데. 노래 안 틀니까 너무 어색하다. 자, 그러면 변주, 궁, 2, 평곡, 3단 점프, 낙공, 반주. 하지만 라바라보이기 때문에 저는 적어놔야 돼. 브금. 그렇구나. 잠깐만요.
라천 라제입니다. 잠시만. 연주. 아 잠깐만 띵조야. 현주. 궁. 이. 평국. 3단 점프. 낙공. 반주. 어디서 연습하지? 이번에도 탑에서 연습해야 되나? 변주, 궁, 2, 평국, 3단 점프, 낙공, 반주. 왼쪽 거. 벌써 린네를 썼네 사람들이. 이걸로 해야겠다. 자 보세요 여러분. 제가 이제 린네를 한번 써볼게요. 잘 쓰는 거 한번 보세요. 연습해볼게요. 변주, 궁, 2, 평국, 3단 점프, 낙공, 반주. 변주, 궁. 그러면은 바로 궁 쓰는 거네? 아, 처음부터 다시. 아니, 이가 너무 습관이 됐어. 이가 너무 습관이 돼가지고. 바로 궁 써야 되는데. 이 쓰고, 평, 꾹. 3단 점프? 3단 점프는 어떻게 하는 거야? 3단 점프는 어떻게 하는 거지? 이게 낙공. 낙공은 이거고. 아, 그래요? 변주를 넣어야 된다고? 그러면은 이 파티면은 뭐부터 써야 돼? 아, 그렇구나. 그럼 파티가 잘못된 건가? 파티를 제일 지금 내가 있는 것 중에 추천할 만한 게 있나? 저것도 괜찮아요? 린네 유노파스인. 아, 이렇게? 아, 네, 알겠습니다. 다시 연습해 볼게요. 제가 도와드릴게요. 아, 유노가 메인데. 은하의 조율 들어가자. 인력
운전 조심. 받아라. 디자이너 컬렉션이야. 자, 여기 봐. 그치만 3단 점프는 어떻게 하는 거지? 오, 우와, 우와, 세다. 화려하게. 이것이 나의 결심. 다시. 편곡 점점점 낮고. 나는 3단, 나는 3단 점프라고 해가지고 위로 높게 올라가는 줄 알았어. 다시. 제가 또 새롭게 탄생하리. 인력. 운전 조심. 지금이 쿵. 가장 찬란한 순간이야. 2. 강공. 잘 보라고. 아, 자꾸 모르겠네? 깜빡이지 말고. 아, 어렵네? 점프 3번? 인력. 그니까. 굴복하지 않아. 하면 인력. 운전 조심. 깜짝 선물이야. 2. 형. 꼭. 이게 다라고? 아, 잠깐만. 엉켰다. 다시. 엉켰다. 아, 그러네. 생각보다 더 많이 눌러야 되네. 수정. 오케이, 오케이. 은하의 조율. 인력. 운전 조심. 지금이 쿵. 가장 찬란한 그다음에 2 쓰고 형. 꼭. 거라고. 맞아요? 뭔가 이상한데. 3단 점프? 아, 아. 다시. 나아질 거예요. 굴복하지 않아. 다시. 인력. 운전 조심. 쿵. 받아라. 디자이너 컬렉션이야. 그다음에 2 하고 꼭 하고 점프. 하나, 둘, 셋. 나 꼭! 아! 잘했다. 잠깐 놀아줄까? 지금이 잘했죠. 만월의 순간. 다시. 매끈해질 때까지. 매끈해질 때까지 다시. 제가 도와드릴게요. 매끈매끈하다. 매끈매끈한. 인력. 자, 다시. 운전 조심. 쿵. 깜짝 선물이야. 2, 자, 여기 봐. 이게 다라고? 둘, 셋. 오! 나 꼭! 와! 재밌어. 이것이 나의 결심. 괜찮아요. 아, 지기네. 재밌네. 이러면 어떡해요. 안 닿을 수도 있지. 나아질 거예요. 다시. 은하의 조율.
입력. 운전 조심. 안 보고 받아라. 이렇게 하고 디자인 그다음에 이 그다음에 평국 이게 하고 하나 둘 셋 하고 낙공 나가고 오 외웠어 외웠어. 적응했어. 좋아 다시 한번 재밌는데? 여러분도 유튜브 친구들도 이제 다 할 수 있겠죠? 쉽죠? 저도 하는데 우리 유튜브 애기들도 다 할 수 있겠지? 제가 도와드릴게요. 입력. 굴복하지 유튜브 친구들 모두 따라해볼게요. 자, 첫 번째로 궁! 지금 가장 그 다음에 이를 쓸게요. 그 다음에 평국. 그 다음에 점프 하나, 둘, 셋 하고 낙공. 그리고 반주로 나가주면 끝입니다. 나의 결심. 평. 30초. 이렇게 하면 됩니다. 알겠죠? 나 이거 쇼츠로 올려야겠다. 전에 거는 창피해서 못 올려. 제가 도와드릴게요. 자, 친구들 복습이 중요합니다. 복습. 자, 새롭게 탄생하리. 린네 사용법 쉽게 알려드릴게요. 운전 조심. 첫 번째 궁을 쓴다. 두 번째 이를 쓴다. 그 다음에 평국. 점프 하나, 둘, 셋. 그 다음에 낙공. 반주로 나가줍니다. 나에게 누구나 할 수 있는 콤보 완벽 강의. 이것만 알면 명조고수. 밖에서 써봐야겠다. 재밌네. 이 3단 점프가 제일 재밌는 것 같아. 근데 여러분 나 충격적인 사실. 저 버추얼이 없잖아요. 왜 아무도 얘기 안 해줬어? 왜 아무도 얘기 안 해준 거야? 아 채팅도 없었어? 아 다시 해야 돼. 아니 내 얼굴이 보여야 되지. 쿠키. 알겠어. 아 그러네 생각해보니까. 유튜브 친구들 안녕. 우리 오늘은 린네를 잠시만 다시. 유튜브 친구들 안녕. 우리 오늘은 린네에 대해서 알아볼 거야. 아니야. 존댓말로 하자. 정보민증. 유튜브 친구들 안녕. 우리 오늘은 린네 그 뭐지? 오케이 다시. 유튜브 친구들 안녕. 우리 오늘은 린네 사이클에 대해서 공부해 볼 거예요. 자, 첫 번째로 파티는 린네 그리고 윤호, 하수인 이렇게 쓰면 됩니다. 바로 쓰는 방법 보여줄게요. 괜찮아요. 하수인을 야무지게 써줍니다. 굴복하지 않아. 이거는 다 쓸 줄 알죠, 친구들? 자, 이제 나올게요. 린네 바로 공 써요. 가장 그 다음에 이 쓰고 잘 보라고. 평국. 그 다음에 아씨 꼬였다 다시.
아 회로 다 그리고 있어? 근데 어차피 꼬여가지고 다시 할게요. 유하. 유웅님 반갑습니다. 이거면 됐다. 됐지. 클래식? 알겠어요. 클래식 재밌겠다. 여기는 당연하죠. 당연하죠. 저 전신이에요. 조금만 더. 말든님 이 노래 뭐야? 완벽. 이 노래 알아요? 딴다다다 딴딴딴딴딴 딴다라. 이거 제목 알아요? 뭔지 몰라요? 알아요? 딴다라란딴딴딴딴딴딴 화장실 노래. 대충 아무거나 틀자. 이제 몸 좀 풀어보실까? 비슷한 거 나왔네. 아직 나쁘지 않네. 클래식은 100년 전이라 괜찮지 않아? 클래식은 100년 전이라 괜찮지 않아요? 아 나도 그냥 그 AI 목소리 하고 싶어. 그거 뭔지 알아요? 요즘 유행하는 AI 목소리? 호주님 반갑습니다. 헉. 아 부끄러워. 유튜브 유입인가? 유튜브 유입이신가? 안녕하세요. 저작권 100년이면은 기간 그거 사라지잖아. 반갑습니다. 어떻게 오셨어요? 한 60년인가? 50년인가? 야옹 안녕. 나 다시. 자 집중. 자 수업 시작할게요. 자 우리 오늘은 린네 사이클에 대해서 공부해 볼 건데요. 자 여러분 집중. 지금 무슨 공부한다고요? 린네 사이클 공부 시작해 볼게요. 자 바로 실전으로 들어가 봅시다. 탑에서 보여드리는 린네 사이클. 파수인부터 들어가서 변주를 먼저 사용해줘야 되거든요. 그래서 파수인 먼저 예쁘게 귀엽게 써줍니다. 새롭게 탄생하리. 변주? 변신하면서 나오는 거. 운전 조심. 진짜 했는데 진짜 말 걸어가지고 진짜 다시 모모 안녕. 진짜 까먹었잖아요. 다시 해야 돼. 나 이거 오늘 안에 끝낼 수 있을까? 자 다시. 자 사랑하는 우리 유튜브 친구들 안녕. 우리 오늘은 린네 사이클에 대해서 공부해 볼 건데요. 자 오늘 파수인 먼저 말 꼬였어. 다시. 유튜브 친구들 안녕하세요. 우리 오늘은 린네 사이클에 대해서 공부해 볼 건데요. 파수인이랑 윤호랑 린네를 사용해서 선생님이 보여주도록 할게요. 자 괜찮아요. 파수인 예쁘게 이렇게 잘 써줍니다. 은하의 조율. 이렇게 썼으면 린네 변주로 탁 나와가지고 바로 궁을 써줍니다. 그 다음에 2를 써주는 거예요. 2 쓰고 평 꾹 눌러서 게이지 다 찬 다음에 3단 점프 하나 둘 셋 하고 낙공. 다음에 나가주면 됩니다. 잘 가라고. 지금이. 완성. 어때요? 여러분들도 할 수 있겠죠? 자 이렇게 린네 잘
공부해봤고 우리 영조 친구들도 나중에 꼭 한번 써보세요. 알겠죠? 그럼 안녕. 네, 됐다. 이 정도면 됐다. 그죠? 쇼츠 나왔지? 유튜브 왜 그래 그런 망원 노노. 크와크피 아직 몰라요. 금이야 어땠어? 어땠어 금이야? 방금 쇼츠 평가 좀 평가해줘. 교육 영상. 근데 맞아. 교육해준 거야 내가. 정확해 잘 봤어. 정확히 잘 봤어. 지도록 사랑했던 어떤 시끄러워. 다다다다다다 시끄러워. 네가 써. 저 이제 저기 건반님 꿈 숙제 해드릴게. 와, 와와오. 내 땡줘. 내 땡줘.